हरे कृष्ण। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। नारायणं नमस्कृत्य नरं चैव नरोत्तमम्। नारायणं नमस्कृत्य नरं चैव नरोत्तमम्। देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। नष्टप्रायेष्वभद्रेषु नित्यं भागवता सेवया। नष्टप्रायेष्वभद्रेषु नित्यं भागवत सेवया। भगवती उत्तमश्लोके भक्तिर्भवति नैष्टिकी। भगवती उत्तमश्लोके भक्तिर्भवति नैष्टिकी। हरे कृष्ण। ओम ज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुर्मिलितं येन तस्मै श्रीगुरवे नमः। श्रीचैतन्यमनोभीष्टं स्थापितं येन भूतले स्वयं रूपः कदा मह्यं ददाति स्वपदान्तिकम्। वन्देऽहं श्रीगुरो श्रीयुतपदकमलं श्रीगुरून् वैष्णवांश श्रीरूपं साग्रजातं सहगण रघुनाथान्वितं तं सजीवं साद्वैतं सावधूतं परिजनसहितं कृष्णचैतन्यदेवं श्रीराधा कृष्णपादान् सहगण ललिता श्रीविशाखान्वितांश। नमो ओं विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदांत स्वामिनिति नामिने। नमस्ते सारस्वते देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्यदेशतारिणे। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद। हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे। హరే కృష్ణ. సో ఈరోజు షార్ట్ భాగవతం క్లాస్కి కూడా అందరికీ ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం సుస్వాగతం. సో ఈ క్లాసులో మనము ఈరోజు శ్రీమద్ భాగవతము మొదటి స్కందము 2వ అధ్యాయంలోని 14వ శ్లోకాన్ని మనము చూసినట్లయితే, సో ఈ శ్లోకము ఈ విధంగా చెప్పబడుతూ ఉన్నటువంటిది. తస్మాదేకేన మనసా భగవాన్ సాత్వతాం పతిః శ్రోతవ్య కీర్తితవ్య చ ధ్యేయ పూజ్య చ నిత్యధా. సో మరి వాస్తవానికి ఈ శ్లోకము పూర్వపు శ్లోకానికి కొనసాగింపుగా తస్మాత్ అంటే అందుచే లేదా కనుక. సో ఏంటి, పూర్వ శ్లోకంలో మనకి భగవంతుణ్ణి
హరితోషణం, ఆయనని సంతోషపరచడమే భక్తుడి యొక్క లక్ష్యము, ఏకైక లక్ష్యం. కనుక ఇక్కడ చెప్తున్నారు తస్మాత్, అందుచేత. అంటే ఆ కారణంగా. ఏంటి కారణం అంటే భగవంతుణ్ణి ఆనందింపచేసే కార్యాలు చేయడమే భక్తుడి యొక్క లక్ష్యము. ఆ విధంగా చేయడం వల్లనే భక్తి పరిపూర్ణతను సాధించగలడు. ఏకం ఏకం సా అంటూ చెప్తున్నట్టు. సో అంటే ఇక్కడ ఏకేన మనసా అంటే మనసులో ఇంక వేరేం లేకుండా ఏకైక లక్ష్యంతో, అంటే ఏకాగ్రమైనటువంటి చిత్తంతో, ఏకాగ్రత అంటాం కదా, ఏకాగ్రమైనటువంటి మనస్సుతో, అంటే ఏకైక లక్ష్యము. అదే రూపగోస్వాముల వారు మనకి అన్యాభిలాషిత శూన్యం, ఇంకేమీ కూడా ఆలోచించవలసిన అవసరం లేదు. ఆ భగవంతునికి, ఆ కృష్ణ భగవానుడు దేవదేవుడైన శ్రీకృష్ణుడికి ముదమును చేకూర్చే విధమే ఒకే లక్ష్యంగా ఏకాగ్ర చిత్తంతో భగవాన్ దేవదేవుడైనటువంటి ఆ శ్రీకృష్ణుణ్ణి, అంటే భగవంతుడైన శ్రీకృష్ణుడు లేదా విష్ణువుని అనేటువంటి భావం ఇక్కడ. సో మరి ఇక్కడ ఇంకా సాత్వతాం పతి, ఇక్కడ సాత్వతాం అంటే సాత్వికులు ఎవరు? సాధారణంగా భక్తులు, అంటే భక్తి భావనలో ఉండేటువంటి. పతి అంటే రక్షకుడు, అంటే భక్తులకు ప్రభువు అయినటువంటి వాడు, ఆ భక్తులను రక్షించుకునేటువంటి వాడు ఎవరు అంటే విష్ణు భగవానుడు శ్రీకృష్ణుడు. మరి అంటే దేవదేవుడైనటువంటి శ్రీకృష్ణుడు. సాత్వతాం పతి, భక్తుల యొక్క రక్షకుడు, భక్తుల యొక్క ప్రభువు అయిన ఆ దేవదేవుడైన శ్రీకృష్ణుడు భగవాన్ సాత్వతాం పతి అంటూ చెప్పబడుతుంది. మరి ఆ దేవదేవుడైన అంటే భక్తుల రక్షకుడు, భక్తులకు పతి అయిన ప్రభు అయినటువంటి ఆ దేవదేవుడైన శ్రీకృష్ణుణ్ణే ఏకైక లక్ష్యముగా శ్రోతవ్య కీర్తితవ్యచ్చ, శ్రోతవ్య శ్రవణం చెయ్యాలి అని చెప్తున్నారు. శ్రోతవ్య శ్రవణం అంటే వినాలి ఆ భగవంతుని గురించి, ఆయన యొక్క గుణగణాలు, దివ్య లీలలను గురించి వినాలి. కీర్తితవ్య, కీర్తించాలి, ఆయన గురించి కీర్తించాలి, ఆయన యొక్క గుణగణాలను తెలుసుకొని వాటిని మనం కీర్తిస్తూ ఉండాలి. ధ్యేయ పూజ్యచ్చ నిత్యధా, ధ్యేయ అంటే ఆయనే ధ్యేయంగా, ఆయనే నిరంతరము స్మరిస్తూ ఉండాలి. పూజ్య పూజిస్తూ ఉండాలి. ఎలా అంటే నిత్యదా ఎల్లప్పుడూ, నిరంతరము, చ నిత్యదా ఎల్లప్పుడూ కూడా, ఇక మరి ఏది లేకుండా ఆయననే చేయాలి అనేటువంటిది ఈ శ్లోకంలో పదాల యొక్క అర్థం. కనుక ఇక్కడ చెప్తున్నారు, కనుక ప్రతి ఒక్కరు అంటే ప్రతి భక్తుడు, అసలు ఈ మానవాళి సర్వమానవాళి కూడా ఆ విధమైన లక్ష్యంతో ఉండాలి. కానీ మర్చిపోయినటువంటి కారణంగా అభక్తులు ఎలాగూ ఆ పరిస్థితులలో ఉండరు. కనుక ప్రతి జీవుడు కూడా ఏకైక లక్ష్యమే ఆ సాత్వతాం పతి అయిన, అంటే భక్తుల యొక్క రక్షకుడు, భక్తులకు ప్రభువు అయినటువంటి ఆ శ్రీకృష్ణ భగవానుని గూర్చి శ్రవణము, కీర్తనము, స్మరణము, పూజనము ఎల్లప్పుడూ నియుక్తులు కావాలి. అంటే ఆ నిరంతరము ఆ భగవంతుని యొక్క భక్తి భావనలో, ఆయన భక్తి తత్వములో, ఆయన యొక్క భక్తి యోగంలో నిమగ్నమై ఉండాలి. అదే ప్రతి జీవుడి యొక్క లక్ష్యము, ఏకైక లక్ష్యము కావాలి. అప్పుడే ఈ జీవులు నిత్యమైన ఆనందమయమైనటువంటి జీవన విధానాలలో ఉండగలరు అంటూ చెప్తూ ఉన్నటువంటి ఈ శ్లోకము భావం మనకి. సో కాబట్టి అందువల్ల
అంటే పూర్వపు కొనసాగింపుగా చెప్తూ ఉన్నటువంటి హరితోషణం అనేటువంటి పదాన్ని ఇక్కడ కన్సిడర్ చేయవచ్చు. ఆ భగవంతుణ్ణి ఆనందింప చేయడమే మనకి పూర్వపు శ్లోకంలో ఉంది కదా. ఏమంటున్నారు ఇక్కడ? స్వనిష్టతస్య ధర్మస్య సిద్ధిః హరితోషణం. హరి ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణుడికి ముదమునందించడమే మనకున్నటువంటి ఈ ఆశ్రమ విధానాలు, మన యొక్క వర్ణాశ్రమ పద్ధతులు, స్వధర్మం. ఏ ఆశ్రమంలో ఉన్నవాడికైనా స్వధర్మము ఏంటి అంటే భగవంతుడే ఏకైక లక్ష్యముగా, భక్తుల రక్షకుడైనటువంటి ఆ శ్రీకృష్ణ భగవానుడు ఏకైక లక్ష్యంగా ఆయనను గూర్చి శ్రవణం చేయడము, కీర్తనం చేయడము, స్మరణం చేయడము, ఆయనకు పూజలు చేయడము మనము చేస్తూ ఉండాలి అనేది ఈ శ్లోకం యొక్క భావము మనకి శ్రీల ప్రభుపాదుల వారి ద్వారా చెప్పబడుతూ ఉన్నటువంటిది. అలాగే ఆయన మనకి చెప్తున్నారు. అలాగే దీన్ని గురించినటువంటి గౌడీయ వైష్ణవ ఆచార్యుల యొక్క తత్వము మనము ఈ శ్రీల ప్రభుపాదుల వారి ద్వారా చూసినట్లయితే, ముఖ్యంగా మనం ఇంతకుముందు చెప్పుకుంటున్నట్లుగా ఇది పూర్వపు శ్లోకానికి కొనసాగింపుగా ఉన్నటువంటిది. అంటే ధర్మం యొక్క, స్వధర్మం యొక్క పరమ లక్ష్యము ఆ భగవంతుణ్ణి సంతోషపరచడం, హరితోషణం, ఆయనను ఆనందింప చేయడము, ఆయనకు ముదము కూర్చే విధంగా మన యొక్క ప్రవర్తన ఉండడము అని చెప్పబడినటువంటి. సో మరి అందుకోసం చేయవలసినటువంటిది ఏంటి అంటే భక్తి మార్గము. భక్తి ఏకైక లక్ష్యం. ఎన్నో మార్గాలు ఉన్నప్పటికీ, కర్మయోగము, జ్ఞానయోగము, ధ్యానయోగము వంటి యోగాలు ఎన్ని ఉన్నప్పటికీ కూడా భక్తి యోగమే ప్రతి జీవుడిని ఆ భగవంతుని యొక్క ధామాన్ని చేరడానికి, ఆ భగవంతుణ్ణి భగవంతుణ్ణి అంటే భగవంతుడు ప్రత్యక్షం మనల్ని కరుణించడానికి ముఖ్యంగా ఉండేటువంటి మార్గము ఆ భక్తి యోగము అని చెప్పబడుతున్నటువంటిది. అందుకే ఇక్కడ ఈ శ్లోకంలో శ్రోతవ్య కీర్తితవ్యచ్చ, శ్రవణం. మరి అంటే ఏంటి మరి శ్రవణం చేయాలి? ఏం శ్రవణం చేయాలి? ఆ భగవంతుని యొక్క గుణగణాలు, దివ్య కర్మలు, శ్యామసుందర రూపము. అంటే ఇవన్నీ ఎందులో ఉన్నాయి? శ్రీమద్ భాగవతము, అమల పురాణమైనటువంటి భాగవతం. సో కనుక శ్రవణం, భాగవతం వినడం, అలాగే భగవద్గీత వినడం, కీర్తనం, మరి ఆయన యొక్క నామాన్ని మనకి కలి యుగంలో కలి కల్మషాల నుండి బయటపడేసేటువంటి మార్గం ఆయన యొక్క నామాన్ని కీర్తించడం. హరే కృష్ణ హరే కృష్ణ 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 హరే హరే, హరే రామ హరే రామ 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 హరే హరే అంటూ ఆ భగవంతుని యొక్క నామాన్ని నిరంతరము కీర్తించడము నామకీర్తనం. మనకి చైతన్య మహాప్రభులు వారు చెప్పినట్లుగా ఆ నామకీర్తనమే, ఆ హరినామ జపం, భాగవత శ్రవణం, భక్తుల సాంగత్వమే మనకి ముఖ్యమైనట్లుగా. సో ఇక్కడ మరి హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అనేటువంటి ఆ మహామంత్రం యొక్క తత్వభావం మనం అందులో ఉన్నటువంటి పదాలలో ముఖ్యంగా హరే కృష్ణ అండ్ రామ చూస్తే, హరే అనేటువంటిది ఆ భగవంతుని యొక్క ఆహ్లాదిని శక్తి, ఆంతరింగిక శక్తి. సో ముఖ్యంగా ఆహ్లాదిని శక్తి ఎవరు? రాధారాణి. కృష్ణ సర్వాకర్షకుడు, పరమ భగవాన్, పరతత్వము అయినటువంటి ఆ భగవానుడు. రామ అంటే ఆనంద స్వరూపము. సో కాబట్టి మనము అలా కీర్తిస్తూ ఉంటే, ఓ రాధాకృష్ణ దయచేసి నన్ను మీ యొక్క సేవలో వినియోగించుకోండి అంటూ మరి దీని యొక్క అర్థంగా చెప్తారు శ్రీల ప్రభుపాదుల వారు మనకి. కలియుగంలో హరినామ సంకీర్తనమే మోక్షానికి మార్గంగా ఉన్నటువంటిది.
సో కనుకనే ఈ శ్లోకంలో చెప్పబడినట్లుగా శ్రవణము, కీర్తనము, స్మరణము, పూజనము అనేటువంటి 4 విధానాలు ఇక్కడ మనకి చెప్పబడుతూ ఉన్నటువంటివి. 4 విధములైనటువంటి ఆ సాధారణ ధర్మాలై ఉన్నాయి. ప్రతి జీవుడికి ఇవి సాధారణ ధర్మాలు. అంతకుముందు చెప్పాం కదా, మరి వర్ణాశ్రమ విధానాన్ని అనుసరించి విద్యుక్త ధర్మాలు అంటున్నాం. మరి ఏంటి అంటే చెప్తున్నారు, ఆ విద్యుక్త ధర్మాలు ఏంటో చెప్తున్నారు. శ్రవణం, కీర్తనం, స్మరణం, పూజనం, భగవంతుని గురించి. సో మరి ఇవి లేకుండా ఎవడు కూడా మనుగడ కలిగి ఉండలేడు అంటూ చెప్తూ ఉన్నటువంటిది. జీవుని కార్యకలాపాలన్నీ కూడా ఈ 4 జీవన నియమాలతో, వాస్తవానికి మనకు భగవద్గీతలో ఇంకా మహాభక్తులైనటువంటి వాళ్ళు భక్త ప్రహ్లాదుడు చెప్తాడు, శ్రవణ, కీర్తనం, అర్చనం, వందనం, దాస్యం, పాదసేవనం అంటూ 9 విధ భక్తి మార్గాలను గురించి చెప్తూ ఉంటుంటారు. కానీ ఇక్కడ మనకి చెప్తున్నది అందులో ఈ 4 ఏంటవి? శ్రవణం, కీర్తనం, స్మరణం, పూజనం అనేటువంటి 4 విధానములు సాధారణ ధర్మములై ఉన్నాయి ప్రతి ఆశ్రమ వ్యవస్థలో ఉన్నటువంటి వాడికి అని చెప్తున్నటువంటి. సో జీవుడి యొక్క కార్యకలాపాలన్నీ కూడా ఈ 4 జీవన నియమాలతోనే ముడిపడి ఉన్నవి. ఎందుకంటే ముఖ్యంగా నేటి మనకున్నటువంటి నవనాగరికత అంటే ఆధునీకరణం అంటున్నామే, మరి వీటిలో ఈ సమాజం నందు కర్మలన్నీ కూడా దాదాపుగా శ్రవణ కీర్తనముల పైననే ఆధారపడి ఉన్నవి. మరి సంఘంలో ఎట్టి సాంఘిక స్థితికి చెందిన వాడైనను సత్యము గాని లేదా అసత్యము గాని దినపత్రికలలో కీర్తింపబడినచో అతి శీఘ్ర కాలంలోనే సమాజంలో గొప్ప పేరొందిన వాడుగాను కొన్ని మార్లు ఈ విషయాల గురించి వస్తూ ఉంటుంటాయి కదా. మరి ఆ విధంగా కీర్తన విధానం ద్వారా అల్పుడైనటువంటి వాడు కూడా అతి శీఘ్రమే ప్రముఖుడైపోతూ ఉంటాడు. అంతే కదా. మరి కానీ మరి ఇక్కడ శ్రీల ప్రభుపాదులు వారు చెప్తున్నారు, ఎవరి గురించి అయినా మనము చెప్తూ ఉన్నాం అనుకోండి, 4 మాటలు ఏదో చెప్తూ ఉంటే అది ఇంకా ఇంకొకటి చెప్పుకుంటే, ఎందుకంటే ఈ ధర్మం ఇలా ఉంటుంది. ముఖ్యంగా మన ఒక మాట ఏదన్నంటే చేస్తూ అలా పోతూ ఉంటుంది. అలా ఈ విషయాలన్నీ, ఈ భౌతిక విషయాలను గురించి చేయడం అనేది సమయం అంతా వ్యర్థము అని చెప్తుంటారు శ్రీల ప్రభుపాదుల వారు మనకి. కానీ మరి శ్రవణ, కీర్తనం, స్మరణం, పూజనం చేయవలసినటువంటిది ఎవరికంటే ఎవరైతే ఈ జీవుల సర్వమానవాళికి సర్వాంతర్యామి, సర్వాన్ని రక్షించి పోషిస్తూ, సృష్టించి రక్షిస్తూ పోషిస్తూ లయింపు చేస్తూ ఉన్నటువంటి ఆయనకు చెయ్యవలను అని చెప్తున్నటువంటిది. సో కనుక మరి మనకు మన ఎదుట ఇక్కడ చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు చెప్తూ ఉంటుంటారు, ఇక్కడ మనకి భాష్యంలో చెప్తూ ఉన్నారు. సో అలా తాత్కాలికమైనటువంటి ఫలితాలను ఆశించి చేసేదానికి మరి ఇక్కడ వాస్తవమునకు మన ఎదుట ప్రత్యక్షమై ఉన్న సమస్తమును సృష్టించినటువంటి దేవదేవుడైన శ్రీకృష్ణుడే మరి ఎక్కడ మన ఎదుటగా ప్రత్యక్షమై ఉన్నారు? పూర్వ ఆచార్యులు ప్రతిష్ఠించినటువంటి ఆలయాలలో మన ఎదురుగా ఉన్నారు. మరి ప్రతి జీవులోనూ అంతర్గతంగా హృదయాలయంలో ఉన్నారు. అలా మరి సర్వాన్ని సృష్టించినట్టు ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణుడే నిజమైన కీర్తన ధ్యేయమై ఉన్నటువంటిది. అంతేకాని ఈ భౌతికులు, లౌకికులు వీళ్ళను గురించి మనము అప్పుడప్పుడు చూస్తూ ఉంటుంటాం. ఎవరెవరినో గురించి కీర్తిస్తూ చెప్తూ ఉంటుంటారు, ఎవరెవరో గొప్ప మహిమలు, ఆయన ఇంత గొప్ప చేశాడు, ఇది చేశాడు. ఏం చేశారు? ఆ భగవంతుని కార్యకలాపాలలో ఒక పనిముట్టులాగా ఉన్నటువంటి వాళ్ళు. సో కనుకనే మరి ఇక్కడ చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు, మన ఎదుట ప్రత్యక్షమై ఉన్న సమస్తమును సృష్టించినట్టి దేవదేవుడైన శ్రీకృష్ణుడే నిజమైన కీర్తన ధ్యేయమై ఉన్నాడు.
సో అదే విషయము అంతకుముందు మనకి జన్మాదస్య శ్లోకం ఉంది కదా మొదటి భాగవతంలో. సో మరి మొదలుగా ఇంతవరకు కూడా భాగవతం నందు విపులంగా చర్చింపబడి ఉన్నది. అంటే మొదటి ప్రారంభమై ఇప్పటి వరకు కూడా సో ఏంటి అంటే వీటన్నిటికీ ఇప్పటి వరకు చెప్పినటువంటి వీటన్నిటి యొక్క ఇప్పటి వరకు మనం చూసినటువంటి ఈ భాగవతం యొక్క మనల్కి చెప్తుంది ఏంటంటే ఇతరులను గూర్చి శ్రవణం చేయటము, కీర్తన చేయడం అనేది సాధారణమైనటువంటి మన నైజమైనప్పటికీ కూడా మరి నిజ కీర్తన ధ్యేయము ఆ పరమ పురుషుడు, ఆ హరితోషుడు వైపుకు మళ్లించాలి. అప్పుడు మాత్రమే, ఎందుకంటే మనం ఎవరినైనా కీర్తిస్తూ ఉంటే, ఏదైనా చేస్తూ ఉంటే, సరే అది వాళ్ళు తెలిసి మనల్ని సంతోషపరచడానికి ఏవైనా భౌతిక లాభాలను చేకూర్చవచ్చునేమో, కానీ మనకి శాశ్వతమైన నిజమైనటువంటి ఆనందాన్ని ఇచ్చేటువంటిది మాత్రము ఆ దేవదేవుడు. కనుక మన యొక్క శ్రవణ, కీర్తనం, స్మరణం, పూజనం ఎవరి వైపుకు మళ్ళాలి అంటే దేవదేవుడైనటువంటి శ్రీకృష్ణుడి వైపుకు మరలచాలి అనేటువంటిది మనకి ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. సో కనుకనే శ్రవణం, కీర్తనం, స్మరణం, ఇక ఆ విధంగా చేయడం ద్వారా భగవంతుడిని ఆరాధన చేయడము, సేవ చేయడం చెప్తూ ఉంటారు. సో కాబట్టి మనము ఏకేన మనస ఈ శ్లోకంలో చెప్పబడినటువంటి, అంటే ఇక వేరే ఏం లేదు, విభజించవద్దు మనసులో. ఇంకా దీనికి కొంత, దీనికి కొంత, కొంత పూజకి నేను అంటే భక్తి సేవలు చేయడానికి కొంత, కొంత నా కుటుంబానికి చేయడానికి, లేదా కొంత సమాజానికి చేయడానికి, కొంత ఇది చేయడానికి, కొంత అది చేయడానికి అనే ప్రయత్నం కదా, అలాంటిది విభజించుకోవద్దని చెప్తున్నా. సో మనకి ముఖ్యంగా శ్రవణం అంటే భగవంతుని యొక్క లీలలను వినడం, కీర్తన, ఆ నామ సంకీర్తనం చేయడం, ధ్యానం, హృదయంలో ఆ భగవంతుని నిరంతరం స్మరణ చేయడం, పూజ, అర్చన విధానం. సో ఇవి భక్తుని యొక్క జీవిత కేంద్రంగా ఉండాలి అని చెప్తున్నది. శ్రవణం, కీర్తనం, స్మరణం, తద్వారా సేవ. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాదికి జై. సో ఇది హరే కృష్ణ. ప్రభుజీస్, మాతాజీస్, ఎవరైనా ఏమైనా 1 or 2 పాయింట్స్ యాడ్ చేస్తాను.